އަނެއްކާވެސް މި ދެއްކީ. ނަމަވެސް ބެންޗަށް ވަރަށް ބޮޑަށް ހޫނުވެފަ މިވަނީ. އަނެއްކާވެސް ރީނދޫ ކާޑެއް މި ދެއްކީ ރެފްރީ. ރަތް ކާޑެއް މި ދައްކަނީ، ދެވަނަ ރީނދޫ ކާޑާއެކީ ރަތް ކާޑެއް. ރެފްރީ ގަޔަށް އަތްލާފި. މެޗުގެ ގާތްގަނޑަކަށް އިތުރު ވަގުތު ވެސް ނައްސާފަ ކުރިން މި ފަހަރު ބަނގްލަދޭޝް ޑިފެންޑަރު އިސްމާއިލް ހުސެން. ވަރަށް ބޮޑަށް ހޫނުވި ބަނގްލަދޭޝް ސަޕޯޓަރުންނާ ތިބި ފަޅިން މި. މީ ސަކަރާތް ކަމެއް މީ. އާދެ، ބަނގްލަދޭޝް ސަޕޯޓަރުން ދަނޑަށް އަރަން މަސައްކަތް ކުރަނީ. ކުޅުންތެރިންގެ މެދުގަ ހިނގި ކަމެއް ދެންމެ. މީ އެހާ ރަނގަޅު ކަމެއް ނޫން ހަގީގަތުގަ މި ފެނިގެން މިދަނީ ރާއްޖޭގަ މި. މީ ވަރަށް ވަރަށް ހަމަ ހިތާމަވެރި މަންޒަރެއް ހަގީގަތުގަ މި ފެންނަނީ. ރަނގަޅަށް ދެ ޓީމުގެ ކުޅުންތެރިން ތަޅާ ފޮޅަނީ މި. އިންޓަނޭޝަނަލް އެއްގޮތަކަށް ވެސް ފެންނަން ޖެހޭ މަންޒަރެއް ނޫން.